అందరికీ హాయ్ అండి. ఇవాళ నేను మురుకులు ఎలా చేసుకోవాలో చెప్పబోతున్నాను. నేను ఈ వీడియోలో చెప్పిన టిప్స్ని అండ్ క్వాంటిటీని జాగ్రత్తగా పాటిస్తూ చేశారనుకోండి, మీ మురుకులు క్రిస్పీగా అండ్ టేస్టీగా వస్తాయి. ఈ వీడియోని మీరు చివరి దాకా చూసి నచ్చితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేసుకోండి. ముందుగా ఒక బౌల్ తీసుకొని అందులో నేను బియ్యపిండిని ఒక 2 kgs వేసుకుంటున్నాను. అంటే ఒక 8 గ్లాసెస్ వేసుకున్నానండి. ఇప్పుడు నేను ఇక్కడ పుట్నాల్ని పొడి చేసుకొని జల్లించి తీసుకున్నాను. ఇప్పుడు నేను 1/2 kg పుట్నాల పొడిని వేసుకుంటున్నాను. అంటే 2 గ్లాసెస్ అన్నమాట. సో ఇప్పుడు నేను తీసుకున్న క్వాంటిటీకి ఒక 5 teaspoons కారం వేసుకుంటున్నాను. అంటే 2 గ్లాసెస్ పిండి తీసుకున్నారనుకోండి, 1 స్పూన్ కారం వేసుకోవాలన్నమాట. ఇప్పుడు ఉప్పు కూడా నేను ఒక 5 teaspoons వేసుకుంటున్నాను. కారం ఎంత తీసుకుంటామో ఉప్పు కూడా అంతే తీసుకోవాలండి. ఇప్పుడు నేను ఇందులో ఒక 2 teaspoons జీలకర్ర వేసుకుంటున్నానండి. అండ్ ఒక 4 teaspoons నువ్వులు వేసుకుంటున్నాను. నువ్వులు మీ ఇష్టం అండి, ఎక్కువ కూడా వేసుకోవచ్చు. దీంట్లో ఒక 1/2 teaspoon పసుపు వేసుకోండి. దీన్ని బాగా మిక్స్ చేసుకోండి. సో బాగా మిక్స్ చేసిన తర్వాత నేను ఇక్కడ ఒక 50 grams బటర్ హీట్ చేసుకున్నానండి. బటర్ వేసుకోవడం వల్ల క్రిస్పీగా ఉంటాయి. సో ఇది హీట్గా ఉన్నప్పుడే ఇందులో వేసేసుకోండి. మీరు కావాలంటే ఆయిల్ని కూడా వేసుకోవచ్చు. దీన్ని బాగా మిక్స్ చేసుకోండి. కానీ బటర్ వేస్తే చాలా క్రిస్పీగా వస్తుంది అండ్ టేస్టీగా కూడా ఉంటుంది. ఇప్పుడు ఇందులో ఒక 2 teaspoons అల్లం వెల్లిపాయ పేస్ట్ వేసుకుంటున్నానండి. బాగా కలిపిన తర్వాత మొత్తం పిండిలో నుంచి కొద్దిగా పిండి తీసుకొని అందులో కొద్దిగా వాటర్ యాడ్ చేస్తూ కలుపుకోండి. దీన్ని బాగా కలుపుకోండి. ఇప్పుడు పిండి ఈ కన్సిస్టెన్సీలో ఉండాలని, కొద్దిగా మెత్తగానే ఉండాలి. ఇప్పుడు నేను కవర్ తీసుకున్నానండి. ఆ కవర్కి కొద్దిగా ఆయిల్ రాసుకుంటున్నాను. ఇప్పుడు మనం కొద్దిగా పిండిని తీసుకొని అది మురుకుల పీటలో పెట్టుకొని ఇలా ఈ వీడియోలో చూపించిన విధంగా ఒత్తుకోండి. సో ఇలా అన్నిటినీ ఒత్తేసుకోవాలి. ఆయిల్ హీట్ అయిన తర్వాత మన మురుకుల్ని జాగ్రత్తగా మెల్లిగా వేసేసుకోండి. దీన్ని మీడియం టు హై ఫ్లేమ్లో ఫ్రై చేసుకోండి. మెల్లిగా అన్ని వైపులా కదులుపుతూ ఫ్రై చేసుకోండి. ఈ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోండి. అంతే అండి, మురుకులు రెడీ అయిపోయి ఎంత టేస్టీ అండ్ క్రిస్పీగా ఉంటాయంటే చాలా చాలా బాగుంటుందండి. మీరు కూడా ట్రై చేయండి. మీకు ఏదైనా క్వాంటిటీ విషయంలో ఏదైనా డౌట్స్ ఉంటే నేను దాన్ని డిస్క్రిప్షన్ బాక్స్లో పెడతానండి. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్ అమ్మ వంట రుచులు. Thank you.